บ่ธรรมดาเด้ลูกสาวหลาน ผู้ใหญ่เนาะ เงินคำกำแก้วนี่สามโบกควายนอนผู้ใด บ้า ปาด สาธุเลยอ้าย เจ้าเอ้ย สามโบกควายนอนน่ะบ่ธรรมดาเด้อพี่น้องเอ้ย โบกเดียวข่อยก็ยังคิดยาก โอ้ย เอาได้ยินผู้เฒ่าผู้แก่เพิ่นเว้าได้นี่นะ เจ้าอะไรปานนั้นบ่น้องน้อย เอ้ย กลับ บู๊ เว้าเรื่องอยากได้เนาะ แม่น ไผบ่อยากได้หลายเนาะ แม่น ผู้ใดคิดว่าสิมาโอ้มาลมจีบสินี่ต้องคิดยากอะเด้พี่น้องเอ้ย เงินคำสามโบกควายนอน เงินโบกหนึ่ง คำโบกหนึ่ง บัดอีกโบกหนึ่งเด้ ฮะ ใช่ เอาพี่น้องเอ้ยเนาะ เปิดภาพมามื้อนี้ก็ฮอดมาถึงพี่น้องเอ้ย ก็ถือว่าระยะทางก็ไกลพอสมควรพี่น้องเอ้ยเนาะ กราบสบายดี สบายดีพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนเด้อพี่น้องเนาะ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ยเนาะ เอาพบพ้อกับช่องบ่าวบุญเผยมื้อนี้ก็เดินทางเข้ามาหาน้องน้อยพี่น้องเอ้ยเนาะ ถือว่าเป็นครั้งแรก มื้อแรกพี่น้องเอ้ย ที่ได้เข้ามาหาน้องเพิ่นมื้อนี้เนาะ มื้อนี้ก็มานำกันสี่คนพี่น้องเอ้ยเนาะ บ่าวแสน บ่าวต้า บ่าวเวียด บ่าวสาลีเพิ่นบ่ได้มาพี่น้องเอ้ย คาเวียกเนาะ คือเห็นว่าพาภรรยา หรือว่าลูกเมียแหละ ไปกวดเบิ่งท้องเบิ่งหยังนี่แหละพี่น้องเอ้ยเนาะ ก็ฮอดมาถึงเป็นที่เรียบร้อยพี่น้องเนาะ ถือว่าระยะทางนี่ก็ โอ้ย ลำบากพอสมควรพี่น้องเอ้ยเนาะ ก็ฮู้เรื่องราวเพิ่นก็ยังบ่ฮู้คักปานใดพี่น้องเนาะ มีแต่เฮ็ดเบิ่งในคลิปของทางทีมงาน หรือว่าทางทีมงานเขาเว้าลี่เนาะ พี่น้องเอ้ย เขาเว้าไล่ เพิ่นเข้ามา น้องเพิ่นก็ประจำอยู่ ถือว่าอยู่นาเนาะ เพิ่นไปขายเครื่องขายของอยู่แถมทางนั่นแหละพี่น้องเอ้ย มาฮอดมาถึงเฮาก็เข้าไปติดตามรับชมเบิ่งนำกันเด้อพี่น้องเอ้ยเนาะ เอามาฮอดมาถึงพี่น้องเอ้ย ฮอดแล้วนะ คือสิแม่นผู้หยุมน้ำนี่แหละเนาะ พอดีเจิมน้ำสางเลยนี่เนาะ โอ้ ได้น้ำสางใหม่บ่ โอ้ สบายดีเด้อน้องน้อย สบายดีเด้อเนาะ งวด อ๋อ แห้งดีเนาะ โอ้ ได้น้ำบาดาลใหม่ เบิ่ง ลองมันกันเด้อ เย็นบ่นี่ กินบ่ บ่ ล้างมือ โอ้ เย็น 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 ไก่ให้ บ่ได้กินน้ำมันนี่ติเนาะ ยังบ่ได้กินข้าว เอาตะกี้เฮาบ่มีอะไรกินที่ใช่อะ กินน้ำหนอง กินน้ำหนอง บ่ได้ซื้อไว้เนี่ย มีแต่กินน้ำหนองน้ำสร้างนะเนาะ น้องน้อยอายุจักปีเลย 15 ปี เอ้ย พอละ โจกน้ำให้ไก่ให้กาเนาะพี่น้องเนาะ โดย เออ แดดได้นี่เนาะ เฮ็ดเวียกตอนแดด เออ บ่ได้ไปขายเขียด บ่ 3-4 มื้อแล้วบ่ได้ไป เขียด อย่าให้ไปหาเขียดไปนะ เขียดไฮ่นานี่บ่ ก้าน ก้าน แม่น เออ ทางครบแล้วบ่เวียด พูดแล้วผู้ มาแดดแท้เนาะ เออ อยู่เตียงอยู่ตางพู้นแล้ว แนวมันห่มเนาะ หมอทุก ฮะ บ่ได้เว้าเด้เฮ้ย อะไรเป็นจั่งใด น้องคือหยุ่มขึ้นใส่กินนี่ กล้ามเอาคนบ่กล้ามเนาะ นี่แหละ หน้าบ่อนทอน ป้า บักพริกกะดุนดกดีเนาะ แม่นอยู่เถียง อ๋อ ของน้องเพิ่นแม่พี่น้องเอ้ย มาลุมมาล่างเลยนี่เนาะ เออ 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 พี่น้องเอ้ย คือว่าอยู่ไฮ่อยู่นาเลี้ยงเป็ดเลี้ยงไก่เนาะ แม่น โอ้ พี่น้องเอ้ย ถือว่าเป็นเทื่อแรกได้ที่ได้ ครั้งแรกเนาะ น้องน้อยเนาะ ก็เห็นแต่ในคลิปพี่น้องเอ้ย มื้อนี้ถือว่ามีโอกาสได้ที่ได้เข้ามาเยี่ยมมาเยือน มาเยี่ยมมายามเบิ่งพี่น้องเอ้ย เลี้ยงหมู น้องน้อย เลี้ยงไก่ สาวงามขายเขียดเนาะ ฉายาพี่น้องเอ้ย เออ ขายเขียดอยู่เปื่อยฮอดทางหุ้นก็ไกลเติบเนาะ ไกลเนาะ แม่น ไกล ย่างไปบ่ แม่น ย่าง เออ เอารถถอกรถถีบบ่ได้มีขี่ไป บ่มี โดย มีแต่วิโก้คอยาว ย่างไปแล้วก็ย่างมา โดย อ๋อ หลายกิโลอยู่ได้พี่น้องเอ้ย ซาเข้ามานี่ ถือ ถือว่าไปมันพอดีพ้อกับไอ้ลีบ่ ไอ้นิวเขาไอ้ยาว เออ ไปขายเขียด บ่าวตูน โดย บ่าวตูน โอ้ เออ เพราะว่าเห็นแต่ในคลิปเนาะ ก็บ่ได้เคยเข้ามาเยี่ยมมายามดอกพี่น้องเนาะ ก็ถือว่ามื้อนี้มีโอกาสว่าซั่นซะ ได้เข้ามาเยี่ยมมายามเบิ่งทั้งน้องน้อย มาเบิ่งตัวจริงเนาะ เบิ่ง บุญฮอดจอดถึงบ่มื้อนี้น่ะ เออ ก็ว่านั่นแหละแม่ บุญฮอดจอดถึงเลยเนาะ เออ ก็ถือว่ามาเบิ่งตัวจริงก็งามคือสมคำล่ำลืออยู่เนาะ โอ้ สมเพิ่นฟาดหัวข้อคลิปอยู่ได้เนาะ น้องน้อยสาวงามขายเขียด โอ้ ถือว่าเขียดไปเอามาแต่ไสไปขาย ไปขุดไปก้าน ไปขุดไปก้าน เจ้ามันบ่ไปก้านน่ะ แม่น เออ คนบ่ต้องเย็นก้านเขียดก็ไปเนาะเจ้าก็เนาะ เออ ไปกับไผก้านเขียด กับแม่ แต่ก่อนนะสาว ก้านแถวนี้ พุ้นแถวห้วยพุ้น อ๋อ มีห้วยบ่ แม่น เลาะลงฮอดปากเซพุ้นแหละ ห้วยนี่นะ แม่น มันจอดอยู่กับเซเด้ ปากมัน เออ เขียดเฮาเนี่ย เขียดน้อยบ่ เขียดหยัง เขียดนา เขียดนา แม่น เขียดตะมุ เขียดตะมุขายาว เออ เออ ถือว่าไปหาไปซั่นขายเนาะ คืนหนึ่งได้หลายบ่ คืนหนึ่งอีกตามแต่เขียดออก บางมื้อก็บ่ได้ บางมื้อก็ได้ ได้หลายสุดมื้อเท่าใด มื้อละแสน โอ้ เปลี่ยนอาชีพไปได้ซะเด้อ สิไปก้านเขียดได้บัดนี้ เออ คันมันง่ายก็ขายอยู่ บางมื้อก็ไป บางมื้อ หาไล่ บางมื้อบ่ได้เด้เนาะ แม่น บางมื้อเฮาก็ไปหากวาด เออ ไปชะไปหาได้เนาะ แม่น หลักๆ คือมีแต่เขียดน่ะบ่ไปขาย คือมีหยังแหน่ มันมีเป็นยามเด้ ส่วนมากก็มดแดง มดแดง แล้วก็ปูปลาหยังประมาณนี้ ขายเบิดเนาะ แม่น เออ มียามเห็ดก็ขายเห็ด เออ เห็ดหยัง เห็ด เห็ดปวก เห็ดละโงก เออ หลายบ่ทางนี้ หลายอยู่เนาะ หลายอยู่ คันสิว่าว่าบ่มีผัดได้ขายเนาะ บ่อยากเชื่อเด้พี่น้องเอ้ย คันว่าว่าหลายอยู่ เออ คือสิแม่นอยู่ได้ขายเนาะ อยู่นำกันจักคนก็ เออ สาม สาม คือเจ้าเป็นลูกผู้เดียวบ่ แม่น ลูกหล่า ลูกหล่า แม่น ลูกหล่าลูกกกก็แม่น แม่น เออ อ๋อ บัดนี้พ่อกับแม่ไปไสล่ะ พ่อพุ้นนั่งเลี้ยงงัวพุ้น แม่เมืองานดอง บ่แม่นลาวบ่มากินนี่นะ แม่น เออ น้องน้อยเป็นลูกกกลูกหล่า แม่น อันเดียวกันเลย แม่น อันเดียวกันเลย ลูกหล่าได้ขะดองหลายลูกหล่าเนาะ ใครอยู่ คันมันได้ไปแล้ว คันมันได้ไปแล้ว โอ้ ก็ดี เอ้า บ่ได้ยินบ่เพิ่นเว้าเนาะ ได้ยินแต่เพิ่นเว้า ยังบ่เคยมี เออ เพิ่นเว้าไปได เพิ่นเว้าไปได เอ้า เว้าฟัง ลูกสาวหล่าอันเงินขะดองหลาย เงินขะดองหลายบ่ ขะดองก็แพง มูลมั่งก็เป็นของสาวหล่าอันแหละ เออ เป็นนั่นก็ดี เอ้าเนาะ ก็เป็นของเจ้าเบิดแล้วเนาะ เจ้าบ่ได้มีอัน บ่ธรรมดาเด้ลูกสาวหล่า เนาะ เงินคำกำแก้วนี่สามโบกควายนอนผู้ใด บ่ ปาดโธ่ สาธุเลยอ้าย เจ้าแม่สามโบกควายนอนน่ะ บ่ธรรมดาเด้อพี่น้องเอ้ย โบกเดียวข่อยก็ยังคิดยาก โอ้ย เอาได้ยินผู้เฒ่าผู้แก่เพิ่นเว้าได้นี่นะ เจ้าอะไรปานนั้นบ่น้องน้อย เออ กลับ บู๊ เว้าเรื่องอยากได้เนาะ แม่น ไผบ่อยากได้หลายเนาะ แม่น ผู้ใดคิดว่าสิมาโอ้ มาลมจีบสินี่ต้องคิดยากกันได้พี่น้องเอ้ย เงินคำสามโบกควายนอน เงินโบกหนึ่ง คำโบกหนึ่ง บัดอีกโบกหนึ่งเด้ ฮะ ควายวะ เนี่ย เอากะเงินคำแล้วกะหยังไงแล้วแต่เนาะ เพิ่นอยากมีเนาะว่าแหละ เออเนาะ เออ เว้าเล่นเว้าหัวกันไปเนาะ ถือว่าน้อง หยอกกันนะ น้อย พี่น้องเอ้ย 15 ปี 15 ปี เนาะ เป็นลูกสาวเดียว เออ เข้าโรงเรียนน้อง เข้าโรงเรียนอยู่บ่ ฮอดห้อง ป.4 แต่ก็บ่เป็นดอก บ่เป็น เออ ห้อง ป.4 แล้วก็ออก เป็นหยัง มันไกลฮอด เฮาย่างมื้อหั่นน่ะ ยามมื้อเช้า ยามมื้อแลงเฮาย่าง คืออันนี้น่ะ เป็นทั้งบ้าน เป็นทั้งเฮือน เป็นทั้งอยู่นำกันเลย แม่น เออ เฮ็ดบ่ได้มีบ่อยู่ในบ้านคืออันนั้น บ่ บ่มีเลย แม่น ทั้งเฮือนทั้งนาเดียวกัน อันเดียวกันเลย เออ ถ้าเกิดว่ามีบ้านมีเฮือนก็ไปนอนบ้านนอนเฮือนเด้อเนาะ แม่น มันจะใกล้เด้เนาะ อันนี้ เออ ตื่นเช้ามาเห็นแต่ป่าแต่หยังที่บ่ได้เห็น ว่าอะไรก็นี่ก็สมอยสมี บ่ได้ยินเสียงรถเสียงลางเนาะ ฟังเสียงนกเสียงหนูไปนะ ก็โอเคอยู่ เพราะว่า หลายคนก็ชอบบรรยากาศแบบนี้ได้ล่ะ จากใจคนนอนไฮ่นอนนาคือกันนะ ข้อยก็นอนนาคือกันนะ เด้ โอ้ย ไปทางเดียวกันได้เลยนะ เออ เออ ถือว่าเป็นจังได๋ข้าวน้ำแต่ละปีมานอยู่บ่ แต่ละปีก็มันเป็นแต่บางปี บางปีก็ได้ 10 สอบ 15 สอบ 20 สอบ เออ แม่นบ่ ไปทางอ่างนู่นแม่นบ่เลยบ่ แม่น แต่ขานี่แหละ กว้าง นากว้าง อันนั้นเป็นห้วยบ่ แม่น เป็นห้วย ห้วยเนาะ เออ กว้างก็แบบนาเฮามันนาโนนเด้ นาโนนเนาะ นามันบ่เพียงหั้นนะ ยามฝนตกมามันก็สิได้แต่ตามแคมอีหยังมันนี่แหละ เออ างทีละหน้าโน่นผมก็ เจ้าสังเกตเบิ่งในทางนั้นน่ะ ค่อยไปน่ะ โดย เอ้า หน้าโน่นก็บ่เป็นหยังดอก ได้ลูกเขยมาให้เฒ่าพ่อกับเฒ่าแม่แล้วก็จังค่อยปรับเอาเนาะ เออ ถือว่าน้ำสร้างนี่เป็นผู้หลักผู้ใหญ่จั่งใดก็ บ่าวไล่ บ่าวไล่ โอ้ ทางบ่าวไล่บ้านนั้นพากันโซเลกันเนาะ อ๋อ บ่าวลี่ติ บ่าวลี่ บ่าวแก้ว เออ ทางบ่าวไล่ บ่าวไล่ โอ้ หาก็แล้วผ่านนี่บ่ ฮะ มื้อซืนนี่บ่ มื้อซืน มื้อซืนนี่ แล้วเมื่อวานมื้อซืนนี่ แม่น ถือว่าคักแล้วบัดนี้เนาะ โดย ถือว่าตะกี้น่ะแม่นน้ำหนอง น้ำห้วยพู้นไกล เออ เอาน้ำห้วย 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 อ๋อ เพื่อจะฮอดห้วยเนาะ มาใส่มาอาบ แม่น บัดน้ำอยู่น้ำกินไปเอาน้ำสระ แม่น พู้นละน้ำหนองสระ น้ำหนอง เออ แม่น หนองตัวอ้ายกายมา เฮากายมาบ่นี่ใสมันไหลลงหั่นจ๊ะ แม่น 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 บาดเถอะ ยามน่ะฝนตกลงมา มันก็สิมีน้ำผุยน้ำอีหยังก็เจ้าไหลลงมา ก็กินคือเก่า แม่น เออ โอ้ยเนาะ ก็บ่แปลกเด้เนาะ เฉพาะจะงามเด้ ไอ้เจ้าสังเกตเบิ่งไหม มีน้ำผุยน้ำหยังลงคือกันกับข้าวกับน้ำเลย แม่น คนกินคนงามบ่ คนกินคนงาม เบิ่งน้องน้อยนี่ เออ ได้ฉายาน้องน้อย สาวงามขายเขียดเลยนี่ เออ เจ้าบ่ได้มีขาย่องบ่ มี มีอยู่ เออ อันนี้ก็แม่นน้องเจ้าบ่นี่ก็ แม่นน้อง คือบกเนาะ มันหัวอ้าย มันหัว โดย นึกว่าลูกเราปลาขายเนาะ บ่ เออ เดี๋ยวน้องน้อยเฮ็ดเวียกเฮ็ดงานจังซุมื้อนี้ ขายเขียด หาเขียดขาย อาชีพหลักนี่แม่นขายเขียดช่วงนี้ แม่น เออ หาขายแบบหาหดอีหยังนี่แหละ หดหัวหดสวนบ่ แม่น เออ คือได้ยินว่าปลูกหมูพร้อม แม่น เป็นหมากแล้วบ่ ยัง หากันน้อยๆนี่ เออ พอดีหนึ่งแล้วบ่จัก บ่ได้ หมายถึงว่าต้นมันยังน้อยๆอยู่ ต้นมันยังน้อย ต้นยังน้อยอยู่ แม่น เอาน้ำมาใช้ คือบ่มีหนองมีหยัง น้ำหนองพุ้นเลย โอ้ มี มีหนอง แม่น หนองสระลัดเด้ เขาเจ้าดูดไว้แต่ก่อน เออ ดึงขึ้นมาหั่น แม่น เดี๋ยวไปแบบนี้คือสิบ่มีแบบสวนแบบหนองนะ มีแต่ป่าบิ๊กป่าหยังเนาะ แม่น แท้จริงเพิ่นก็ปลูกหมากมู ปลูกแต่หมากมูบ่ หมากหม้อ หมากถั่ว หมากแตง สองไฮ่ปลูกกัน อ๋อ หมูถั่ว หมากแตง ผักหญ้านั่นเนาะ แม่น และพี่น้อง สิถ้าเขามาจอบช่วงหมูใหญ่หมูสุกนั่นแหละข้อย แม่ น มายามมันได้อยู่ได้กินได้ โดย เดี๋ยวนี้กำลังจักใบเนี่ยนี่ ก็ได้สองใบเลย ก็ได้สองใบ กำลังเป็นเบี้ย แม่น กำลังเป็นเบี้ย โอ้ย ยังโดนล็อกจังเนาะ เดือน 3 นี่ก็เดือน 2 เดือน 3 เดือน 4 เดือน 4 พุ้น มาช่วงเดือน 4 ได้กินอยู่เนาะ แม่น เดือน 4 ได้กิน ลมเลย น้องน้อย น้องน้อย บ่อนอยู่ภายหนึ่งข้าวหนึ่งน้ำ เพิ่นก็อยู่กะล่างนี่เด้อเนาะ ลมพัดมันก็นั่นบ่ ทุกอย่างเนาะ มันกันเลย ถือว่าไฮ่นาตากล้าฮอดไส แม่นเบิดบ่ บ่ ของพ่อเฒ่าแม่เฒ่า เออ แล้วของพ่อเฒ่าแม่เฒ่าอันเนี้ย ได้ราคานี่ลง ได้ค่าหน้าเที่ยงไปพี่ แม่น เอาบัดตัวนี้ได้ซะ ของพระเจ้า พระเจ้า ของแม่เฒ่า พ่อเฒ่า เออ เพิ่นก็นอนอยู่ไฮ่อยู่นาคือกันบ่ แม่น โดย ถือว่าดีมุกดีใจนำทั้งน้องน้อยเพิ่นเนาะพี่น้องเนาะ ได้รับการช่วยเหลือ ถือว่าได้รับการช่วยเหลือแหละตอนนี้ก็เนาะ เป็นน้ำเป็นใน หลายคนเข้ามาเนาะ ถือว่าอำนวยความสะดวกไปหลายเติบเนาะ แม่น บัดนี้ ตะกี้น้ำก็คิดเห็นได้อยู่นอก แม่น เอาพื้นน้ำอาบน้ำใช้ก็แล่นลงห้วย แม่น บัดที่นี่น้ำอาบอยู่นี่ก็ได้อยู่บัดนี้ แม่น แต่ว่าน้ำกินนี่ยังไปเอาคือเก่าเนาะ แม่น เอาคือเก่า หาบบ่หรือว่าใส่รถไปแก่ หาบ หาบเอา น้ำนี่เบิดแล้วก็ว่านพู้นเถียงกับเจ้ามาแก่ให้ เออ เอาบัดวิโก้คอยาวเยอะนี่เด้จ้ะ ว่านกับเจ้า หาบ่เป็นพ่อก็บ่เป็นครับ เอ้า เอ้า มา เอาบัดยาม บัดเฮ็ดนาข้างไฮ่ไถนาจ้ะ อ้าย มีอ้ายผู้หนึ่ง อ้ายผู้หนึ่ง ใช่เจ้าเป็นลูกสาวหล่าสาวเดียว มีอ้ายผู้หนึ่งค่ะว่า เออ ก็ลาวน่ะเป็นผู้หญิง ผู้สาวเดียว แม่น แต่ลาวทันได้บอกเบิดว่ามีอ้ายนะ เออ เข้าใจได้ โอ้ย โอ้ คือทางเฒ่าพ่อเพิ่นน่ะ ขับบ่เป็นอันนี้ เอา เดี๋ยวสิย้อนคืนก่อน บาดทีนี้เนาะ มีอ้ายเอ้ยน้องนำกันจักคน หกคน เออ หกคน โอ้ย เออ อันเสียสี่ยังเหลือสอง เออ เสียสี่ยังเหลือสอง เออ เออ แต่น้อยมันบ่ เออ เฮาก็เกิดบ่ทันดอกสามคน เออ เสียชีวิตสี่คน ยังแต่เจ้ากับอ้ายผู้หนึ่งแล้วก็เจ้า บัดเหลือลูกสองคนเท่าบ่ เท่าแม่นะ แม่น เออ มีแต่ถ้าว่ามีแต่ฮอดยามไฮ่ยามนาแหละ บ่ อย่าได้คิดว่าอันน้องน้อยน่ะเป็นลูกผู้เดียวเนาะ เป็นลูกผู้เดียว เป็นลูกสาวเดียวแบบ ทั้งกกทั้งหล่าอยู่นำกัน แม่น นั่นแหละ โอ้ย เอา ต้องไปถามเบิดเลยกินนี่นะ บ่เนาะ ต้องไปถามเบิดเลย บ่ มามื้อเดียวก็ตั๋วแล้วเจ้านี่ อ้าว ถามมาเบิดเด้ เฮาก็ โอ้ แสดงว่าข่อยผิดเด้นี่เนาะ เออ ผิดก็ผิด โดย ฮัลโหล ขนาดฮักเด้อ ชวนสองชวนสามก็ได้แล้วฮักกันเนาะ ได้ฮักแล้วเฮ็ดให้แม่ได้หั่นใด เออ เออ น้องไอ้บุญเฮ็ดให้หั่น เออ เอาใจขึ้นมาสัญญาณก่อนเด้อ โดย โดย เออ บ่ลงคลิป สบายดีเด้อเนาะ เจ้ามาก็มีแต่ โอ้ อยากเด้อเนาะ สบายดีน้อง นี่ของอ้ายตัวนี้ เออ บ่เนาะ มีหยังเทิงใบนี่ เอ้า เทิงใบเลยบ่ ของบ่าวแสนน่ะบ่มีใบ เออ อันนี้ของบ่าวต้าว่ะมีใบ แม่นอยู่บ่ เบิ่งดูใบยังเหมือนชิบหายใบอันหมากลำไยแล้วแล้วบ่จักอันนี้นะเนาะ ต้นลำไยใบ บ่าวแสน จัก บ่จักใบมาหมากงิ้วหมากง่าวเนาะ โอ้ย บ่าวแสนไป เอ้า เจ้าก็เฮ็ดแนวนี้ก็ได้บ่ อยู่ความหันของเจ้าบ่มีใบ เออ ของข่อยมีใบ เออ เจ้าเนาะ เฮ็ดหยอกน้อง เขาบ่ได้เรียนสูตรมาเถอะเนาะ อ้าว อ้าว มันก็บ่ได้ติดลิขสิทธิ์ใด ของบ่าวแสนบ่ได้มีใบเด้ บัดนี้ของข่อยมีใบก็แสดงว่า เออ เอามาซะ บัดนี้เอามาให้ข่อย ข่อยสิไปใส่จานในบัดนี้ เออ เออ ผ้าใส่จานก็คืออยู่ เอ้า เนาะ มันของใครของมันเนาะ เออ พูดไปพูดมันเนาะ แต่ว่าอันเดียวกัน เอา หยอกกันเด้อพี่น้องเอ้ย ให้ บ่มีแหละ มีแต่ฮีด บ่มี ได้เต็มอยู่ มีแต่มัด บ่ บ่มี มีแต่มัด เนาะ สบายดี โดย เรียกน้องเคย คือว่าแหละพี่น้องเนาะ กะบ่าวต้าเองกะหาเข้ามาเทื่อแรกพี่น้องเนาะ กะบ่ทันฮู้ดอกว่าจังใดจังใดซี้นะ โดย ถามไปฮอดไสแล้วเจ้า โอ้ แล้วเกือบครึ่งเลย มันพี่เรื่องน้องนี่แหละเนาะ เคยเนาะ เอา ถึงน้องก็ตั๋วแล้วว่ะ อ้ายถามบ่เบิดเด้ เฮาก็บ่ได้เว้าดอก สรุปเอาไปเอามาข่อยผิดเองบัดนี้ ถามบ่เบิดน้องเราว่ะ มีจักคนซั่น หกคน เออ ตอนแรก หกคน คิดว่าน้อง แต่ปัจจุบันนี่นะ สาวหล่าสาวกุ๊ก ยัง ผู้เดียว แต่สอง สินะ บ่ แม่น ไปไหนล่ะ เหลือสอง เสียสี่เหลือสอง เออ สี่คน เสียอกเสียใจนำ บัดนี้ยังแต่ผู้หญิง กับอ้ายคนหนึ่ง ยังแต่ลาวนี่แหละ ยังแต่น้องเพิ่นนี่แล้ว เจ้าเชื่อบ่ มีรถแต่ว่าขับรถบ่เป็น ถ้าพอแล้วก็ ฮะ ว่าบ่ มีแต่น้องเพิ่นนี่ได้ค่าไถนาได้ แม่นบ่น้อง เออ บ่ อ้ายเฮาเนาะ เฮาจะบ่ดีแค่เฮียมาแล้วครับ บ่ บ่ต้าว่าอย่าเป็นแผนเต่าพ่อเพิ่นอยากได้ลูกเขยพี่น้อง เออ เนาะ ว่าอยู่ได้ เออ โย มีรถไถขับรถบ่เป็น เนาะ เออ ยันว่า โอ้ย อยากได้ลูกเขยไว้เนาะ อยากได้ลูกเขย เออ คืออยู่ คืออยู่ แต่ก็คือว่าได้เว้าพื้นลูกของลูกเขยก็คือเห็นในคลิปว่ามีแล้วได้ว่าซั่น คือเห็นเปิดตกเปิดโตแล้ว เว้าหยอกกันซื่อบ่ ฮะ แม่นอีหลี แม่น บ่หยอก แม่น อ๋อ เออ เดี๋ยวเขาจริง บ่หยอก อ๋อ คือว่าหน้าแดงแท้ เออ เนาะ แดงนิดนึง เนาะ เออ แดงนิดนึงเนาะ เนาะ แดงนิดนึง น้องเพิ่นหยอกก็หยอกคืนพี่น้องเอ้ย ก็ว่าน้องเราหยอก คือว่าแหละเนาะ บ่ เบิ่งหน้าตาน้องเพิ่นนี่ ข้อยอยากสมัยผู้หนึ่ง คือไผ มุกดาวัน สันติพร นักฮ้องเลย เออ เออ ได้บ่จักก่อน บ่คือได้หน่อน้อง คือ คือ คืออีหลี คือ เพลงก็ได้อยู่บ่จักก่อน บ่ฮู้ว่าเพลง จะฮู้อยู่บ่ล่ะ บ่ เอ้า มุกดาวัน สันติพรน่ะเด้ ครับ เข้าเบิ่งโลดอัลบั้มน้องเพิ่นแต่ยังน้อยเนาะ สาวมุกดาวันแต่ยังน้อยกับน้องเพิ่นเนาะ มันคล้ายกันนะ เป๊ะเลย เป๊ะเลยนี่นะ กันอยู่ เจ้าจักปีก่อนเนาะ 15 เด้อ ช่วงเพิ่น มุกดาวัน สันติพร เนาะ เข้าไปเบิ่งโลด คือกันพระเจ้านี่แหละ คือกันโลด แม่น แม่น ข้อย แม่นความบ่เผยบาด คือกัน แม่น แต่จังใดซะบัดนี้ ทางผู้หลักผู้ใหญ่เพิ่นมีข่าวดีหยังแน่เด้อจ้ะน้อง หาก็ได้แนะนำสร้างกับไฟโซลาร์เซลล์ อ๋อ ไฟโซลาร์เซลล์ก็ได้แล้วเนาะ แม่น ใช่เลย อยู่เทิงพุ่นนะ เอาเพิ่นเฮ็ดหลักใส่นะว่า เรื่องบ้านเรื่องเฮือนเด้ ฉันยังบ่ได้มีผู้แจ้ง โอ้ เออ ว่าสิมาแสดงความดีใจนำอยู่เด้นี่ เป็นจังได๋ สมหมูเป็นหมากแล้ว ยังหากันเป็นเบี้ย เพิ่นเป็นเบี้ย เป็นเบี้ย บ่าวแสนตัว บ่าวรู้แล้วว่าเป็นเบี้ย เดือน 4 พุ่นแหละ เนี่ย เป็นน้อยๆนึงนะ เขาว่าซ้ำกับปั้นบ่ หรือว่าซ้ำใด ว่าสิเอาเมือหนึ่งซะก่อนนะ ว่าซั่น บ่าวแสนว่าไปปิดได้แล้วว่าซั่นเนาะ โอ้ย โอ้ย ได้สะบัดพ่อแม่ได้จะไปใช้เบิดเนาะ แม่เมือดอง เออ เอ้า ก็ถือว่าให้เพิ่นลมกันกับบ่าวต้าก่อนพี่น้องเอ้ยเนาะ เดี๋ยวรอเบิ่ง ฮะ ยาวเลย ก็ยาวเติบอยู่ได้ล่ะ มาหาเพิ่นแต่เฮิงได๋ รอเบิ่งบ่อยู่บ่เซาเนาะมังกร โดย โดย เนาะ โดย เอาๆ พี่น้อง ผู้ละไก่น้อยเพิ่นก็มากินน้ำ มีน้ำอยู่บ่นี่ มี มีอยู่เนาะ เออ ไผหยอกไผหญ้าลาวพี่น้องเอ้ยผู้ เออ น้ำหนองเพิ่นก็บกแล้วเนาะ นี่แหละพี่น้องเอ้ย เพิ่นนอนก็ป้าบ่หนาวบ่ แม่นานอนนี่ หนาวเนาะ เอาไม้ ไม้หยัง ไม้บ้านไม้หยังเฮานี่มาผ่าแล้วก็สานเอา คือว่ากั้นน้ำห้วย เออ พี่น้องเอ้ยนี่แหละ เอามีเขื่อนบ่เนาะ โดย โดย พี่น้องเอ้ยเนาะ เอา มื้อนี้ก็ถือว่าหาน้องเพิ่นบ่มีหยังมาฝากมาต้อนพี่น้องเอ้ยเนาะ ถือว่าเป็นมื้อแรกพู้นแหละ มื้อหน้ามื้อในพู้นแหละพี่น้องเอ้ย ผู้เถียงเพิ่นก็แบบเฮือนกับเถียงอยู่นำกันพี่น้องเอ้ย เพิ่นก็บ่มีเฮือนน่ะนะ เลยมาอยู่ปุกอยู่ไฮ่อยู่นาเนาะ เออ เอา โอเค พี่น้องเนาะ ก็ถือว่าดีใจนำน้องที่มีผู้หลักผู้ใหญ่ ที่ว่าเอามาสดมาซอยน้องเพิ่นเนาะ น้องน้อย ขายเขียดคนงามว่าซั่นเนาะ โอเค พี่น้องเนาะ ขอบบุญขอบคุณเด้อ FC พี่น้องที่เข้ามาติดตามเป็นกำลังใจทั้งบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวเผยไป ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้เด้อพี่น้องเอ้ยเนาะ น้องเพิ่นก็ได้น้ำสาก๊อกใหม่แล้วพี่น้องเอ้ยเนาะนี่ สบายดีเด้อพี่น้องเด้อเนาะ พบพ้อกันคลิปหน้าคลิปต่อไป สำหรับคลิปนี้สบายดี ส